뭐야? 뭔데 거? 봐봐. 너 알 거 없으니까 얼른 가. 너 야동 봤지? 야동이야? 빨리 가! 빨리 야동이나 봐. 학교 피해서 뭘 한 거야? 수상해. 에? 뭐야 이게? 쭈 팬픽이네? 오늘도 유리는 힘든 집안일을 하며 고단한 하루를 보내고 있었습니다. 사백 왕자님을 만날 그날만을 고대하면서 하루하루를 버텼습니다. 그러나 그런 유리에게도 왕짜증 나는 것이 있었습니다. 바로 을붓언니, 못생기고 무식하고 연락 짱나는 수영이었습니다. 야! 있냐? 어? 얼굴만 이쁘면 다야? 남자들한테 인기만 많으면 다냐고! 제발 때리지만 마세요. 그럼 맞을 짓을 하지 마! 어? 시험하고 빨리빨리 해놔. 불쌍한 우리의 유리는 착하고 아름답고 심성 곱고 몸매 좋고 퍼펙트한 우리의 유리는 언제쯤이나 저 못되고 못생기고 성격 더럽고 무식한 데다 냄새까지 나는 수영이에게서 벗어나 사백 왕자님의 품에서 행복할 수 있을까요? 허락도 없이 사백이 팬픽을. 지는 신데렐라 저 해먹으면서 무슨 나는 뭐 냄새나고 죽으라고 진짜. 그래, 그럼 또 내가 가만히 있을 수는 없지. 왕자님! 사람들에도 빡빡 닦아! 사백왕자님과 수영이는 사실 사랑하는 연인이었습니다. 400! 왜 이제 온 거야? 내가 얼마나 기다렸는데. Sorry. 근데 저 지저분한 누구야? 갈 것 없이 빌어먹고 다니길래 그냥 동생 선물 까고 주워왔어. 냄새. 미안해, 제가 더 짖질 않아. 그나저나 우리 빨리 결혼식을 올리자. 하루빨리 너와 함께하고 싶어. 400! 그렇게 날 사랑하는 거야? 그래, 미치도록 사랑해. 뭐야 이게? 최수영! 네가 사백의 연인이라고? 왜 내가 만든 스토리 다 망쳐놔? 먼저 시작한 게 누군데? 그래서 또 한 번 해보겠다. 내가 또 한 번 시작하면 끝을 보는 성격이거든. 죽었어?
치워. 유리, 너 여기 첫눈에 반해서 쏴. 사백 왕자님은 왕의 명령으로 무식한 수영이와 결혼을 약속했지만 유리를 사랑하게 됐습니다. 너희 둘 지금 뭐 하는 거야? 무식한 수영이는 충격 먹고 저 세상으로 가고 말았습니다. 쭈, 이게 날 죽여? 에이씨.